హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో చిన్న పిల్లలకి దగ్గు తగిలినప్పుడు ఏం చేయాలి అనేది ఈ వీడియోలో తెలుసుకుందాం. ముందుగా కరక్కాయలు తీసుకోవాలి. అవి అంటే ఏంటో తెలియని వాళ్ళు చాలామంది ఉంటారు. అవి ఎక్కడ దొరుకుతాయి అంటే కిరాణా షాప్లలో దొరుకుతాయి, వెళ్ళి తెచ్చుకోండి. నెక్స్ట్ ఒక బండని తీసుకొని దానిని మంచిగా కడగాలి. కొన్ని వాటర్ని హీట్ చేసుకోవాలండి. ముందే వాటర్ని అలా బండపైన వేసుకుంటూ కరక్కాయని దానిపైన వేసి బాగా రాయాలి. బాగా ప్రెస్ చేసుకుంటూ రాయాలండి, అది గట్టిగా ఉంటుంది. ఇలా ఈ విధంగా వీడియోలో కనిపిస్తున్న విధంగా రాయాలి. సో ఫ్రెండ్స్, ఈ వీడియో అయితే అందరికీ యూజ్ అవుతుంది. ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళైతే ముందుగా వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. మనం ప్రెస్ చేసుకుంటూ రాస్తే ఫైనల్గా ఇలా వస్తుంది, వీడియోలో కనిపిస్తున్నట్టుగా. ఇదేనండి ఫైనల్గా పసరు. దీనిని వేలితో స్పూన్తో అలా అనాలి. వేలితో స్పూన్లో వేసుకున్న తర్వాత దీంట్లో మదర్ మిల్క్ యాడ్ చేయాలి. పెద్దవాళ్ళకైతే ఇలా డైరెక్ట్గా అయినా తాగించవచ్చు, కొంచెం ఒగురొగురు ఉంటుంది అంతే. దీంట్లో మదర్ మిల్క్ యాడ్ చేయాలండి ఫస్ట్ అయితే బేబీస్కి. ఇలా చేసిన దానిని మన దగ్గర ఉన్న డ్రాపర్స్తో దాంతో పిల్లలకి తాగించాలి. ఇలా నేను చేసి చూపిస్తాను. కొంచెం ఒగరొగరు ఉంటుంది అంతే. మా బాబుకైతే అలవాటు అయిపోయింది. మేము కూడా చాలాసార్లు వెళ్ళామండి హాస్పిటల్కి, కానీ తగ్గలేదు. స్కానింగ్స్ అవి ఇవన్నీ తీయించాము లాస్ట్ టైం, అందుకే ఇలా ట్రై చేసాం. బాగా వర్కౌట్ అయిందనేసి నేను మీకు ఈ వీడియోలో చెప్తున్నాను. ఇది బేబీస్కే కాదండి, పెద్దవాళ్ళైనా తీసుకోవచ్చు, ఎటువంటి ప్రాబ్లం ఉండదు. మీరైతే హాస్పిటల్కి వెళ్ళినా కూడా తగ్గకపోతే ఇలా ట్రై చేయండి, మంచి రిజల్ట్ అయితే ఉంటుంది. ఐ హోప్ ఈ వీడియో అయితే అందరికీ యూజ్ అవుతుంది అని నేను అనుకుంటున్నా. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్ బాయ్.